সিলেট হাজির বাজার আপনারা অনেকে দেখতা চাইছইন, আমরা আজকে হাজির বাজার আবার আইলাম। আপনারা দেখউক্কা, আমরা কিছু সময় দেখাইমু, বেশি সময় নায়। তবে গরুর বাজারর দাম লামি গেছে, দাম কমি গেছে, ওটাও জানা গেল আর কি। পাইকার যারা আছইন, তারার বেহাল দশা, এরার বড় বেহাল দশা। কিতা বা, গরুর দাম লামছে নি? হ্যাঁ? ইনো বইয়া বইয়া কান্দরায় না কিতা? ইনো কিতা অইছে? গরুয়ে মারিচ্ছে নি? আর দাম কমি গেল এখন। বেচিছো নি গরু? গরু ক্লান্ত অই গেছে দাম কমায়। অলরেডি কমাই গেছে, হ্যাঁ? কেমন কমছে দাম? ওলা অবস্থা নি? তা কাস্টমার অকলে খুব সুযোগ পাইছইন। কুরবানি দিতা নায় নি? আচ্ছা, আচ্ছা। চাচা, গরু কোনটা বা? জি না, আমার গরু নাই, আমি কিনতাম করি। কিনছো নি? কেনে? তারা দাম বেশি চায়। অনো কয় দাম কম বেটায়। ইটা তো তারা মাতের। এখন বাজার কম নাই, দাম কম না নি? এখন বাজার দাম কম। আমরা হাজির বাজার আছি, দেখউক্কা আপনারা। ঐতিহ্যবাহী হাজির বাজার। কত দাম হয় বা? কত দাম হয়? দাম হয় না নি? বাজার ভালা না নি? বাজার কিছু ভালা আছে মোটামুটি। দাম লামি গেছে নি? দামও কিছু ভালা আছে। ভালা আছে নি? লামি গেছে না কাল থাকি? গরম হুতি রইছে, হকলদিন দেখো। সোহেল মিয়া লেখছইন, গোয়ালা বাজার দেখাউক্কা। অখন আর গোয়ালা বাজার দেখাইমু, রাইত তো পাক্কা বাজে সোহেল ভাই। এরপর অপেক্ষা আসলাম, thank you কাউসার ভাই। আমরা দেখাইলাম, বিশাল নি? ও, এটা দেখা দেখি। দাম অইছে নি এটা? হ্যাঁ? এটা কয় টাকা লই আইছো? 20 টাকা লই আইলাই নি? 20 বাজারো আছিল নি? ওই, বাবা, তুই, উয়া, বিশাল কই হারাইছিস নাকি? পারবো। ভালা আছো? কিতা বা? আলম গরু কিনছো নি? জি না, দাম করছি। দাম করছো নি? দাম কিলা অখন? লামছে নি দাম? না, দাম বাড়তি। হ্যাঁ? হুনি নু গরু অস্ত অই গেছে? না, না, আমরা তো কইতে পারি না। দাম বেশি নি? ও। কত সময় ঘুরলায় বাজারো? প্রায় আধ ঘন্টা। ঘন্টা ধরে আটলাম। দাম কমছে অবশ্যই। দাম কমের না? জানি আরো দাম বাড়ে। ও বেটা, রাখরা একটু দাম করছে দেখি। আমরা দাম করছিলাম ওটা। কোনটা দাম করতে হবে? বড়টা না ছোটটা? বড়টা। 1 লাখ 30। হ্যাঁ? এগু তো কাইলও দাম কইলে 1 লাখ 30, আজকেও 1 লাখ 30 নি? ওটা নি? 55 দাম অইছে নি? ও বা, এটা তো কালকেও 1 লাখ 30 বললা, আজকেও 1 লাখ 30। কত কইছো দাম? জি, জি। দাম বাড়তো, দাম বাড়তো। আমরা তো কই না, কইন তো। আমরা তো ইতা কই না, আমরা তো কাস্টমার যেখান কয় ওখান। হ্যাঁ। আমি দামটা কি আমি বলছি উনারে? আমারে বললেন না, আমারে বললেন, আমি তো উনার কাছ থেকে নিচ্ছি ভাই। না, বাড়াই আমি বলবো কেন? যেটা বাজারে আছে সেটা বলবো। আমরা দাম করতেছি ভাই। আমি তো নিজে বলছি না এটার দাম অত। হ্যাঁ। না ভাই, এ তো আমার দাবি করে। আমরা বলছি, আমরা এই যে গরুর বাজারটা কোন অবস্থা আছে, এটা তাদের কাছ থেকে বলছি। আমি তো বলছি না এটা বিষয়। 70,000 বা। কত কইছো? 70 কইরা নি? 70 হাজার কইছি ওটা। 70 অইবো কিলা এটা? ভাই, ওটা কও। এ কাকু, দাম কত অইছে এটা? হ্যাঁ। 50 হাজার, 60 হাজার দাম বলে। 50 হাজার দাম বলে। গরুর সাইজ আন্দাজ লাগাই নিছে, আন্দাজ লাগে। গরুর সাইজ বড় আছে। গরুর সাইজ, কই যাইতা কিন্তু না। আশা করি আমরা আইছি। ওকে, ওকে। অনেক বড় বড় গরু আছে কাজির বাজার, ও দেখরা। আর অনেকে আমরা দায়ী করে এখানে বুঝি না। আজকে তারা চিন্তা করে। চাচা, কিতা দাম কমি গেছে না বাড়ছে? না, না, বাড়ছে না, কোনটা বুঝিয়ার না। জি? As it is, কোনটা বুঝিয়ার না, দাম বাড়ের না কমে। বাড়ের না কমে বুঝা না। ছাড়ের না, ছাড়ের না। ও, মানষে কয় কমের, আর বাজারো গিয়া দেখা যায় দাম ছাড়ের না। কালকে আর কিনবা? আশা করি। দেখউক্কা, আল্লাহ আল্লাহ, কমলে কমছে আর বাড়লে বাড়ছে। গোয়ালা ভাই আর বিশাল, বিশাল। ওই বিশাল, বিশাল। এটা বলদ বা, এটা বলদ দেখি। তে বিশাল বলো কেন? বলদ, বলদ কই ভাই? হ্যাঁ? নিবেন নি? কত দাম, কত? দাম 120। 120 হাজার? না, বা বেশি অই যায় গা। কত দিবেন? 50 হাজার। কথা কইেন না। ওই তো নানি। দাম কত অইছে? দাম অইছে 80 হাজার। 80। প্রচুর বড় বড় গরু আছে। এই যে গরুর মালিক বইসা আছেন। দাম অইছে নি গরুর? কত অইছে দাম? 3.5 লাখ। কিন্তু তো যে সুন্দর গরু, 3.5 লাখ। ওরে বাবা, কত সুন্দর গরু, হ্যাঁ? কত দাম অইছে? হ্যাঁ, অনেক সুন্দর গরু দেখউক্কা। সিলেটর ঐতিহ্যবাহী কাজির বাজার। কয় মন অইবো এটা? কয় মন অইবো? 26 মন। 26 মন অইবো। গরু তো সেই রকম গরু, কালারও তো সেই রকম। এটা নিজর খরাইল কালার নি না আগর কালার? তার জন্মগত কালার। ও আচ্ছা, আচ্ছা। আমি, না, না, আমি আজকে না, গোয়ালা বাজার আজকে দেখলাম, আমার লাইভও আছে। গোয়ালা বাজার দেখলাম, রঙাইয়া লইয়া আইছে, সাদা গরু আর মেহেন্দি দি লাল লাল টিপ মারিয়া লইয়া আইছে। খুব সুন্দর গরু, ঠিক আছে। এগু দাম কত অইছে? আচ্ছা, আপনারা চাওয়া কত দে? সময় কম, আইউক্কা কাজির বাজার যাইবো গি গরুটা, খুবই সুন্দর গরু। হ্যাঁ, বাজার লাগি গেছে। হ্যাঁ, খুব সুন্দর গরু, বড় বড় গরু আছে। ভাই, কত টাকা, কটা বেচিছইন? আমরা আছে 41টা। বেচিছইন কটা, বস? আমরা আপনার 32টা বেচছি গরু। ভাই, আমার তো গরু নাই। ওই যে আপনে কইলা আপনার 32টা বেচিছি। গরু আমার নি, আমার অইলে হকলটি খুলিয়া লইয়া যাইমু। তাই 32টা বেচিছইন? মাশাআল্লাহ। এই আপনার চাহিদা অনুযায়ী বেচতা পারছইন না, দাম কমাইয়া বেচা লাগছে। না, চাহিদা অনুযায়ী। এখন বাজারর অবস্থা কিতা? আমি হুনি কিছু মানষে কয় বাজারর দাম, গরুর দাম কমি গেছে, তা আছে নি? মোটামুটি বাজারর অবস্থা। মোটামুটি। ক্রেতা কিছু কম। ইন্ডিয়ান গরু ছাড়ছে নি? কইতা পাররা না। আমরা তো দেখি না, আমরা তো বুঝতাম পারলাম না, দেখি যা বুঝতাম। ছাড়লে ভাই 3 দিনে লাগবে। তবে এই অত বড় বড় গরু, ইতা পালা গরু নি না? কি না, এটা গরু পালা। পালা গরু নি? তো প্রায় 1 বছর থেকে পাললাম। সব কিন্তু বড় বড় গরু। কত বড় বড় গরু। ওগুলো তো মনে হয় বড় নাই। এগু কোনা না, এগু কোনা না, আপনার শাহপরান নি? ফার্ম আছে নি? নাম্বারটা দিয়া যায়। ইমাম ভাই। নাম্বারটা দিয়া যায়। ফার্ম ওরম করে, আসলে যাইমু অবশ্য, আমরার চ্যানেল দেখবা, আমরার নাম পরিবর্তন অইছে সিলেটের ম্যাগাজিন টিভি, 2 লক্ষ 500 সাবস্ক্রাইবার আছে। সিলেটর মাঝে 2 লক্ষ 5 লক্ষ সাবস্ক্রাইবার, ঠিক আছে? আমার বন্ধু শহর না, তুলছি, তুলছি। ইটা তো শহর, ইটা তো শহর গরু। তার কান্দাত যাইবো, কেউ না মারতো না, ও তো, হে যাইবো কান্দাত, যাউক্কা। ও হে যাইবো কান্দাত, ও তো, আপনি যাউক্কা। আরে। দূরতেই ধরুক, দূরতেই ধরুক। মারতো না, মারতো না, মারতো না। আসলে দেখরা, আমরা যে গরুটার সামনে উবা আছি, অনেক সুন্দর গরু। আমরা কাজির বাজার প্রায় 4-5 দিন যাবত আমরা আছি, এত সুন্দর গরু আর দেখছি না। যার কারণে ইচ্ছা অইলো একটু আতাইবার, শখ মিটাইলাম আগে, জাস্ট আতাই। আমরা কাজির বাজার আইলে কত রঙর গরু দেখি, আর ঈদর বাজার আইলে সব মানুষ আয় গরু দেখার লাগি এবং কিনার লাগি। ম্যাক্সিমাম মানুষের গরু দেখে, বিভিন্ন জাতের গরু দেখা যায়। তবে একটা সাধু গরু আছে, ওই সাধু কইতে কইতে যদি আমারে ফাটাইলায়, তাহলে কিন্তু লাইভ অই যাইবো। যাই হোক, আমার ভাইয়ে পালছইন। ভাই, এটার দাম কত অইছে? 3.5 লাখ অইছে। আপনার বেচার চাহিদা কত? 4.5 লাখ। দাঁত কয়টা? বয়স কত দিন অইছে? 6 বছর। তো আপনার নিজের পালা নি? 1 বছর। আপনার নিজের ফার্ম আছে নাকি? এটা কোন জায়গা? আপনারা বললা যে নিজের পালা গরু এবং কালারটা খুবই সুন্দর। আর গরু তো উচা, মাশাআল্লাহ, কয় মণ অইবো? 11 থাকি, খালি গোস্ত 11 থাকি 12 মণ অইবো, আড্ডি বাড্ডি ইতা বাদ দিলাইলাম। আর ভর তো মাশাআল্লাহ আস্তা সিলেটর বাসে খাইতা পারবা। ইতা তো আর, আর তো আর কইলাম না। 3.5 লাখ টেকা দাম অইছে, ইতা নি? ও, ফার্মর অ্যাড্রেস আছে, দেখাইলাউক্কা। হ্যাঁ। ধন্যবাদ। আপনার গরু কয়টা এখানে? কয়টা লইয়া আইছলা? আমি লইয়া আইছলাম 13টা, চাইরটা বেচি দিছি। চাইরটা বেচি দিছে। নয়টা আছে, সব গরুগুলা বড় বড়। ফার্মে ডাইরেক্ট। ধন্যবাদ। আসলে আমরার সিলেট যে এত বড় একটা ফার্ম বা এত বড় গরুর ফার্ম, এটাও আমরার লাগি একটা গর্ব। সিলেট এত বড় ফার্ম আছে করি আমরা জানি না, ও আজকে জানলাম এত বড় বড় গরুর ফার্ম আছে। ইনশাআল্লাহ এই ফার্ম থাকি আমরা আপনারারে একদিন ভিডিও দেখাইমু, সরাসরি ফার্ম থাকি দেখাইমু। অপেক্ষায় থাকবা। আজকে আমরা কাজির বাজারর আরো কিছু গরু দেখাই, দেখি বড় বড় গরু, মোটা মোটা গরু, সুন্দর সুন্দর গরু দেখাই যায়নি। আমার প্রবাসী ভাই বন্ধু অকলে খুব বেশি বেশি দেখইন আমরার সিলেটের ম্যাগাজিন টিভি, এর লাগি আমরা দিনে রাইতে আপনারারে লাইভ দেখাই। এবং ঈদর মৌসুম আইছে, প্রবাসী অকলে সব সময় আমরার চ্যানেলো চাইয়া থাকরা যে কোন বাজারো কিরাম গরু আইছে, কোন বাজারো কোন রঙর গরু, কোন জায়গা থাকি আইছে, কিলা আইছে। তো আমরা সব বিষয় তুলিয়া দিলাম। আজকে দেখি আমরা কতটুকু দিতাম পারি। ধন্যবাদ আপনারারে। ওকে ভাই, thank you. এইরাম। Thank you ভাই। দেখি এখন। সিলেটের magazine. Magazine TV. সম্রাটটাই অনেক টান। সম্রাটটা অনেক টান করো, ওই তো সম্রাটটা অনেক টান। এটা সম্রাট নেই? সম্রাট বিক্রি হয়েছে। সম্রাটটা অনেক টান। কোনটা? হ্যাঁ, সম্রাট নেই। একটু রিক্সা রাখি দা। ও ভাই, ও, এগুলো তো সব বড় আছে। কালিয়া, কালিয়া না। মার বরবরি কই? না, আমি না, কালিয়া। ধরো, ধরো। হেল্প করেন। বিশ্বনাথ দৌলতপুরের। দড়ি আমার শুনে। আমার এটা আপনি মারতো না তো? মারতো না, কোনো সমস্যা নাই। লাইভ বেটা, লাইভ। ওদিক থেকে ধরো, ওদিক থেকে ধরো। আপনার নিজের ফালানি না? আচ্ছা, কটা আছে? কটা দাম? ও, বাড়ি কোন জায়গা? কত টাকা করে লইয়া আইছো? কত লইয়া আইছো? ও, 6 লাখ পর্যন্ত দাম হইছে। বয়স কত? 4.5 বছর। প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে আমরা ঐতিহ্যবাহী কাজির বাজার আছি। আর এই গরুর বয়স হইল কি 4.5 বছর। দাঁত কয়টা? ছয়টা দাঁতও আছে। তবে দাম হইল কি 10 লাখ টাকা, 6 লাখ টাকা অলরেডি দাম কইছে। আরো দাম দর করিয়া, আর্থিক করিয়া আপনারা কিনতে পারবা। এবং 25 মণ মাংস হইব, আনুমানিক করা হয়, কম বেশি হইতে পারে, 25 মণ। এবং গরুটা যে কালারটা, ব্ল্যাক কালার, খুবই সুন্দর কালার। থানা বিশ্বনাথ, গরু দৌলতপুর গ্রামর। আশা করি এলাকার গরু আছে। আপনারা যদি কাজির বাজার থেকে কিনতে চান, লাইভও যারা দেখরা, প্রবাসী দেশি যারা আছেন, কিনতে চাইলে জরুরি পাঠাই দেবেন, কারণ সময় তো আর নাই। ফাইনাল খেলা আজকে সেমিফাইনাল। সেমিফাইনাল সব সময় আজকে। আর কালকে ফাইনাল, কালকে ফাইনাল কোন সময় আরম্ভ হবে বুঝা যায় না কিন্তু। এখন ক্রেতা আসতে পারে বা কাস্টমারও আসতে পারে। তো ঠিক আছে, আপনারা দেখো তো আজকে আমরা বড় বড় গরু দেখাইলাম কাজির বাজার থেকে। ধন্যবাদ। ধন্যবাদ ভাই। হয়। Thank you. গরু দেখাত আইছইন না কিনাত? আমার গরু। আপনার গরু নি? আচ্ছা, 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 ঠিক আছে। তো গরুটা কি নিছান হয়ে গেল না কিতা? কিতা করবো ভাই? আল্লাহ দিলে আমরা সম্পদ, আল্লাহ। আজকে গরুর বাজারের অবস্থা কিতা? আলহামদুলিল্লাহ, খুব ভালো। ভালো আছে, না নি? Thank you, গরু খুব সুন্দর গরু। বাহাদুর নি ইটা? বাহাদুর না নি? এটা ধরো, এটা। এটা দেখি। বড় করে দেবে, ভাই। বেশি লিখে নি? ও, এটা হইলো বাহাদুর। কত টাকা দিচ্ছি এটা? সম্রাট বেশি নিয়েছে, সম্রাট। তুমি তো যুবরাজ নিবা? না, বাহাদুর, বাহাদুর। বাহাদুর। এর দাম কত? এটার দাম চাচ্ছি আপনার 6 লক্ষ টাকা। 6 লক্ষ টাকা। এবং 6 লক্ষ টাকা দাম চাইছেন, ইতিমধ্যে দাম কত টাকা হয়েছে? ইতিমধ্যে আপনার 3 লক্ষ টাকা দাম চলে, আমরা বেচছি না, তাই আরো একটু বাড়লে। দাঁত কয়টা? দাঁত চার দাঁত। চার দাঁত তো নেই? আচ্ছা, আচ্ছা। একটু বয়স কত? বয়স 3 বছর। কোন জায়গা গরু? এটা বড় এখান থেকে গরু। গরুটা দেখো, ভাই, আপনারা দেখো, আজকে এখানে বড় গরু, এটার নাম কিতা? বাহাদুর 2। বাহাদুর 2 এটার নাম। গত বছর, দূরইতে কি দূরইন? দূরইতে। গত বছর বাহাদুর 1 বেচা হইছে, এখন বাহাদুর 2। এগুর দাম হইছে 3 লাখ, না? 3 লাখ দাম হইছে। আরো কিছু বাড়লে তারা বেচা কিনা করে নেবা। আছে। 20-22 মন হইব গরুর ওজন। আপনারা কাজির বাজার আইউক, আইয়া পয়লা গলে গলে তো ম্যাক্সিমাম। ও সামনে আছে আবার লাল গোলাপ। দেখি। কোনটা লাল গোলাপ? এটা লাল গোলাপ, এটার দাম কত? ম্যাগাজিন টিভি। লাল গোলাপ। হয়। লাল গোলাপ। লাল গোলাপ, এটার দাম কত? আসলে বড়ইকান্দি 3 নম্বর রোডর মাশাআল্লাহ গরু খামার থাকি উৎপাদন করা। মাশাআল্লাহ গরু খামারর মালিক সাংবাদিক শাহেদ আহমদ শান্ত ভাই নিজর হাতে লালন পালন করিয়া এই গরুগুলার এরকম পুষ্টিকর খাবার খাবাইয়া এরকম বড় করছে। কোনো ফিড বা ইনজেকশন কিচ্ছু নাই এই সমস্ত গরুর মাঝে। তো যাই হোক, আমরা কিছুক্ষণ আগে সিলেটের ম্যাগাজিনের প্রোপাইটার বা পরিচালক আমার সাংবাদিক আমির হোসেন সাগর ভাই, কিছুক্ষণ আগে আমাদের সিলেটের সর্ববৃহৎ গরুটা, যেটা সম্রাট ছিল, বিক্রি হয়ে গেছে। আমরা এখন যে গরুগুলো আছে, বাহাদুর এবং লাল গোলাপ আছে, বিক্রম, তিনটা বড় গরু আছে, বাকি বড় গরু সবগুলা বিক্রি হয়ে গেছে। ধন্যবাদ। এটার দাম কত টাকা হইছে? এটার দাম চাইলাম 7 লক্ষ টাকা। দাম হইছে কত টাকা? চলের, দাম দর চলের, 5 লক্ষ 20 হাজার টাকা দাম হইছে এই মুহূর্তে। 5 লক্ষ 20 হাজার। ধন্যবাদ, ধন্যবাদ। আজকে বাজারের অবস্থা কিতা? আলহামদুলিল্লাহ, বাজারের অবস্থা আজকে খুবই ভালো, ভালো বেচা কিনা হইতেছে, কাস্টমারও ভালো, তবে লাভ আমরা কম করলাম। আচ্ছা, ধন্যবাদ, ধন্যবাদ। লাভ কমাইয়া করুকা। সাদা একটা গরু আছে নি? আচ্ছা, আচ্ছা, যাও যাও। ঐতিহ্যবাহী কাজির বাজারের মোটা মোটা গরু যেগুলো আছে, আজকে কিন্তু রাখতাম। ও ভাই, একটা মিনিট, একটা মিনিট, এক মিনিট, আইলাম, আইলাম। ভাই, আসসালামু আলাইকুম। আপনি ভালা আছইন নি? গরু কিনাত আইছইন নি না? কিনাত নি, কিনছইন নি? অইছে না, এই দাম দর কিতা বেশি নি? ও মাত্র আইছে নি? তো দেখউক্কা, কিনলে আপনারা খবর দিন, আছি আমরা। আইরাম, আইরাম। ওই। সাদা গরু, ইটা ডেকা না টাকি? এগু তো খুব লম্বা গরু, হ্যাঁ? হ্যাঁ? এগু দেখিনি। এগু কোন জাগার গরু? ওবা দিও। এগু ধরো। এগু ধরো, তুমি ধরো। যাই ধরো। চাচা, গরু কার? আপনার নি? গরু সহ ধরাইন যেন। এই গরুর বাড়ি কোন জাগা? আখালি। ইটা বয়স কত? 4.5 বছর। আপনি কত বড়? 40, 40। ছোট। কিন্তু জাতটা কিতা? এটা খোলা নেবো। হ্যাঁ? ফিজিয়ান। এগুলো ওজন কতখান আছে? ওজন তো এই তুমি বলো, হ্যাঁ? 35 মণ। 35 মণ ওজন আছে অলরেডি। এগুলোর দাম কত? দাঁত কয়টা? পুরা ছয় দাঁত। এখন কত টাকা পর্যন্ত দাম অইছে আপনার? 4 লাখ অইছে। আচ্ছা, যাই হোক, এখন আশা আছে যে আরো বাড়বার? বাজারের অবস্থা কিতা? দাম দর কম নি? এটা তো অনেক বড় গরু, আমরা তো চাইলে কিনতে পারতো না, বড় মাংস দরকার। আর যাই হোক, দর্শক দেখরা, আসলে আজকে আমরা বড় গরুগুলো আপনারারে দেখাইলাম, দেখানির কারণ অইলো কি, আমরা বেশ 4-5 দিন যাবত কাজির বাজারর বিভিন্ন অলিগলি আমরা দেখাইছি। আজকে একটু টার্গেট করিয়া আইছি যে মুটা গরু, তাজা গরু যেগুলো আছে, ওগুলো আপনারারে দেখাইলিমু। আমরা প্রবাস থাকি বা দেশ থাকি, অনেক ভাই বন্ধু আছইন, বড় বড় গরু তুকাইরা, পাইরা না, কিন্তু আমরা সিলেটের ম্যাগাজিন টিভি থাকি আশা করি, অনেক সময় অনেক উপকৃত অইছইন। আজকেও মুটা মুটা গরু দেখিয়া উপকৃত অইবা। আমরা তো গরুর দাম জানাইলাম, দাঁতও জানাইলাম এবং কালারও দেখাইলাম। এবং আপনারার চাহিদা যদি হয়, আপনারা সিলেটের ঐতিহ্যবাহী কাজির বাজার আইতা পারবা সরাসরি। আজকে থাকি কাইল পর্যন্ত আছে, যে আগে আইবা আগে পাইবা, অলা উত্তর আনি। না করে আইলে করে পাইবা। তবে আজকে অইলো কি সেমিফাইনাল চলের, সেমিফাইনাল, আর আগামীকালকে অইবো ফাইনাল। কারণ ফাইনাল শটে আইলে হয়তো ঠিকঠাক নাও পারইন, এর লাগি আজকে সেমিফাইনাল আছে, এখনো সময় আছে, আইউক্কা আপনারা। ঠিক আছে? ওবা একটু দেখাই। ওবা একটু দেখাবে, ওবা দেখা, ওবা দেখা। পাবলিক দেখাবে। আমার দেখা, আমার দেখা। টাটা দাও যাবে। মানষে দেখরা কিন্তু অনলাইনো। আবুল কাশেম টিভি। আবুল কাশেম টিভি। ইটা তো যে মোটা মোটা গরু রবো। ওহো। যাই হোক, দেখউক্কা আপনারা গরু, এই সাইডে সারাও বড় গরু। গরু কটা আনছেন? গরু হলো 17টা। আপনারও 17টা নি? বেচছেন কটা? কিন্তু কখনো বিক্রি হয়েছে না। এখন বিক্রি হয়েছে না নি? যে দামি গরু তো, এটা তো সবাই কিনতে পারতো না। ঠিক আছে, ইনশাআল্লাহ। করবো আপনারা। এমনি গাভী উভি আছে নি? জি, গাভী আছে, গাভীর ফার্ম আছে। খামার? জি, খামার আছে। আচ্ছা, অবশ্যই যাইমু আমি। জি, দেখাবো ইনশাআল্লাহ। ওকে। আসসালামু আলাইকুম। নামটা কি? আচ্ছা, আমি ফোন দিব। বসিরে কইলে তো হইব। বসিরে আমার কথা বলো, আমি বিশেষ সাগর সাংবাদিক। কইলেও হে চিনবো হে। বুঝছো নি? এই সিলেটের ম্যাগাজিন টিভি। আমরা নাম পরিবর্তন করছি, আগে ইত্যাদি আছে। আমার দেখা ছবি তুলছি নি, বাজে ব্যস্ত। কোনটা? এগুলো একবারে তুলছি বে পুরা। ওকে, যাই হোক, প্রিয় ভিউয়ার্স, আমরা দেখাইলাম আজকে শর্টকাটে। আপনারার কিলা লাগছে জানতাম না, তবে আমরা আজকের লাগি বিদায় নিতাম কি চাইরাম, সারাদিন থাকি আপনারারে লাইভ দেখাইরাম। কাজির বাজার আসলাম, কাজির বাজার থাকি দেখাইলাম। এই যে গরুগুলা। ও শান্ত ভাই। মিষ্টি কিতা, কিতা গরু বেচার মিষ্টি নি? আমরা পরে খাই। পরে খাই। ঠিক আছে। ই গরুর মাজন কে? আপনি নি? আউক্কা ভাই, একটু সামনে। আমরা আপনারারে একটু দেখাইতাম। আউক্কা, একটু মাতিও না যাও। থাকউক, গামছা থাকতো। না, না, গামছা থাকতো। গরু কতটা লই আইছইন আপনে? গরু তো ভাই লই আইছলাম 80টা। পুরা 80টা নি? জি। শিওর নি? আপনে আনশিওর লাগি ইটা ধরছেন নি? না, অনেকে আছে 80.5টা আনিয়া কয় 80টা, আধাখান কমাইলায়। যাই হোক, এখন এই 80টা মাঝে বেচছইন কটা? বেশি পাইছি 60টা। মাশাআল্লাহ, এটা তো মাত্র 30টা রইছে। না, না, 20টা রইছে। ও, 20টা রইছে। আমার হিসাবও ভুল অই যায়, বুঝইন না নি? আচ্ছা, তো এই গরু কিতা ও সাইজর আছিল নি সব? হ্যাঁ, আরো বড় সাইজ আছিল নি? সর্বোচ্চ দাম উপরে কত টাকা বেচছইন? 3 লাখ টাকা। এ তো বুঝা গেল 3 লাখর নিচে দাম এগুন। আর নিচে, এগুন নিচে, 2.5 লাখ, 2 লাখ, 1.5 লাখ, 1 লাখ, এগুন নিচে আরো। এগুন নিচর গরু। এখন যে বাজারর অবস্থা, আজকে থাকি কিতা বুঝরা আপনারা? বালা। বালা আছে নি? বালা। দাম দর অর নি গরু? ইয়ো, দাম দর। আশা আছে নি অগুন বেচিলতা পারবা কালকের ভিতরে? আল্লাহ, আল্লাহ, কিন্তু বেশি আরো দুই গাড়ি আনি আছে। কোন জাগা থাকি আনছইন ইতা? কুষ্টিয়া থাকি। কুষ্টিয়া থাকি লইয়া আইছইন নি সরাসরি? আচ্ছা, তো ঠিক আছে, কুষ্টিয়ার গরু আমরা সিলেটর মাঝে পাইরা। জি, জি। ধন্যবাদ। জি। স্যার, বালা থাকউক্কা, আর মন দিয়া বেচউক্কা, লাভ বেশি করি করউক্কা, আর বাদে পার্টি এটা দিন জানো আমরারে। আল্লাহ, আল্লাহ। ঈদ পুনর্মিলনী করি আমরা ইয়া খাইমু ইনশাআল্লাহ। জি, ইনশাআল্লাহ। আপনার বাড়ি কোন জাগা? আমার বাড়ি মজাসর। ময়াসর? টুকর বাজার ইউনিয়ন। টুকর বাজার ইউনিয়ন ময়াসর। ময়াসর। এগু বাদাঘাটর ওবায় পড়ছে। জালালাবাদ থানার সামনে। আচ্ছা, আচ্ছা, বুঝছি। ওই যে নয়া জেলখানা অইছে ওবায়দি। জেলখানার আরো একটু সামনে। আচ্ছা, আচ্ছা, কেন্দ্রীয় জেলখানা যে রোডে অইছে, ও রোডে। জি, ও রোডে। ময়াসরর ভাই সাব, গরু তো বড় বড় অইবো, নাম তো, গ্রামর নাম খুব সুন্দর, ময়াসর। গরু তো আরো বড় হওয়ার দরকার। আচ্ছা, ইনশাআল্লাহ, বালা থাকউক্কা। এই যাই কি, বুঝছি। আরো বড় গরু তুলে নিয়ে লোক আছে। ও, আইছে, তুলে আইছে, তুলে আইছে। বিকের নি গরু? দাম দর কিলা? লামছে নি আজকে দাম? বেশি নি? কাইল থাকি আজকে বাড়ছে নি? কত টাকা করি বাড়ছে গরুর পিছে? 10,000 করি। না, বাড়তে একটা বাড়া অইলো না, ইটা তো আপ ডাউন করবো। জানি বাড়ছে। যাই হোক, প্রিয় ভিউয়ার সকল, আমরা আছি, ইনশাআল্লাহ দেখি কিতা অয়। ঐতিহ্যবাহী কাজির বাজার। ভাই, কিতা লইছইন নি গরু? দাম দর অয় না নি না কিতা? দাম দর কিতা বুঝেন আছে নি আপনার, চাহিদা মতো না বেশি? ভাই, গরু দেখছইন নি? গরু বেচতাম ভাইয়া। ও, গরু অইছে না, অইছে না। না ভাই, রং নম্বরে গেছি কি মনে হয় আমরা? ওগুর সামনের রুটের লোক। কোনটা? কোনটা? ওগুর সামনের রুটের। এই নম্বর মারা দেখি, 2019 সাল। ও, ফার্মর নাম ব্রিক্স মিল্ক কার। ইয়া, ইটা কমাই গেছে রে, কত বড় গরু। কিন্তু খারাপ না। ইটা বহুত বড় গরু, কয় মন অইবো? হ্যাঁ? 25 মন। 25 মন। দাম কত অইছে? দাম 5 লাখ টাকা। অইছে? অইছে। আর আপনার দাম কত? 8 লাখ। 8 লাখ। ইটা কোন জাগার গরু? চুয়াডাঙ্গা। চুয়াডাঙ্গা থাকি নিয়া আসছেন? জি। অনেক বড় গরু, ইটা তো শুয়া আছে, এর লাগি বুঝা যার না। লাড়িও না। খুবই সুন্দর গরু, হ্যাঁ। এখন বাজারের দামর অবস্থা কি? একটু নরম। একটু নরম আছে না? এখন আরো কি দাম করে দিয়ে হচ্ছে? আচ্ছা, দেখো, কাল পর্যন্ত সময় আছে। ভিউয়ার সকল, আপনারা দেখরা অবশ্যই ভালা লাগের কিবা। এই যে ডোনাল্ড ট্রাম্পরে তুলেন। ও। ট্রাম্প নি এটা, ট্রাম্প। হ্যাঁ, এটা তো শুয়া আছে দেখি। হ্যাঁ, বাবা, ঠিক আছে। বহুত বড় গরু দেখি। এটা কার, মালিক কে? ও, লাল ভাই, চাক্কা, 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 ও, ও, মালিককে দৌড়ি দা। অত বড় গরু মালিক দৌড়ো কেনে বাবাই? ও, ও তো, ও তো মালিক, ও তো, ও সেকেন্ড মালিক। ও সেকেন্ড মালিক। এটা দাম অর না মনে হয় গরু, লাই সাক্ষাৎকার জি না, জি না, জি না, দাম চলে, দাম চলে, দাম অর নি? কত দাম অইছে? আর আপনারা কত চাইরা? দাঁত কয়টা? সে তো 4 লাখ অইছে, ঠিক আছে। তে? না, না, তে চাচা ঠিক আছে না রে বা? 6 লাখ দাম অইছে। চাইরটা দাঁত, 4 লাখ কইছে। হ্যাঁ? ও। এই, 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 দেখা দিয়া কয় বিশাল। এই, বিশাল, বিশাল। গরুর কত মন অইবো ওজন? 16-17 মন আছে। 16-17 মন অইবো। গরু তো অনেক বড় লাগে। ইটা নিজর ফালানি না লওয়া গরু? জি না, জি না, ঘরর বাচ্চা। ঘরর বাচ্চা? ফার্মর নি? জি, জি। কোন জাগাত ফার্ম? দক্ষিণ সুরমা দরাদরপুর। দরাদরপুর। কয়টা গরু আছে আপনার? গরু, এই ধরনর গরু আছে আরো চাইরটা, আর গাই গরু আছে আরো প্রায় 16-17। দরাদরপুর অইলে ফার্ম। সব দিন ওখানো আনছইন নি নাকি না? জি না, শুধু আমরা অক্টোবর আনছি। একটা আনছইন নি? জি। এগুলো আর বিক্রি করছইন না? জি না, দরদাম চলের, অলরেডি 4 লাখ টেকা দাম চলের। 4 লাখ টেকা না নি? 4 লাখ টেকা অইলে তো বেচতা নায়। জি না। ইটা তো অত মন গরু 4 লাখ টেকা অই গেছে, তো পড়তা পড়তা। ইটা তো ইনভেস্ট আছে বহুত। জি, জি, আমরা এগুর বয়স কত? বয়স 3 বছর, 3 বছর, 3.5 বছর। দাঁত তো ছয়টা অই গেছে। চাইরটা, চাইরটা। চাইরটা। আচ্ছা, আচ্ছা। না, তে তো ঠিক আছে, ইটা গরু তো ওই যে অত বড় অয়, এগু তার খাওয়ানির উপরে নির্ভর করে। যত খাদ্য দিবা, খাদ্য পরিমাণ অনুযায়ী তার পুষ্টি উষ্টি বাড়বো। মানে তো অত সহজে অত বড় অওয়ার কথা না। যাই হোক, দেখউক্কা, কাজির বাজার আছি আমরা, পয়লা গল্লি মনে অইছে। জি। হাতর বাম দিকে কাজির বাজার ঢুকিয়াউ। খুব সুন্দর সুন্দর গরু আছে ইখানো মাঝে, দেখউক্কা। কিনলে আইতা পারবা, আজকে তো সেমিফাইনাল চলের। জি। আর কালকে ফাইনাল শটো কে টিকবা কে না বুঝতা পাররাম না। সেমিফাইনালো নিরাই সিরাই আছে, লইতা পারবা। ছোট ছোট লাগলেও ছোট আছে। আর ছোটও আছে। ওটা মোটামুটি সময় অইছে। বিশাল নায় ভাই, ইটা বলদ। ও, বলদ কইও। ওকে ভাই। হ্যাঁ। সিলেটের ম্যাগাজিন টিভি। চাচা, বেচিলিছইন ইটা? টিভিত দেখছে আমি। হ্যাঁ? বেচিলিছইন ইটা? বেচিছইন না রে বো? কত দাম অয়? 5.5 দাম অইছে। বেচতা কত? বেশি তো আশা ছিল আমাদের, তো হয় কই, এই হাটে তো গরুই খায় না। হাটে গরু খায় না নি? না। এত বড় গরু রে বাবা, ইটা নিতে অইলে মানুষ লাগবো এক সিলেট। দেশু তো খুব, এই বহুত বড় গরু না? কয় মন অইবো? 25 মন। বাবা যাই। এক দুনিয়া লইয়া হুতি রইছে। ইটা কাটিয়া জবো করিয়া বাটতে বাটতে সকালে যদি জবো করে রাইত 10টা বাজবো। হ্যাঁ, এই মাংসগুলা জুজ্জাত করে দেয়। যাই হোক, আছে তো ইনশাল্লাহ গরু, অসুবিধা নাই, টেকা পাইবা না গরু থাকলে। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা দেখাইছি, সাথে আছি আমি সাংবাদিক আমির হোসেন সাগর, আপনারার লগে। আমরার চ্যানেল সিলেটের ম্যাগাজিন টিভি, আপনারা অবশ্যই দেখইন সব সময় এবং সাবস্ক্রাইব করবা যারা করছইন না। আর লাইভ দেখার লাগি আমরার বেল আইকনে টিপ দিয়া রাখবা, ঠিক আছে? বিদায় নিমুগি, আর থাকতাম নায়, আর ভালা লাগের না। সারাদিন থাকি আপনারারে সঙ্গ দিরাম। কালকে আপনারা দিলে। ওখানে তো বড় গরু আছে। দেখছি, এগুলা দেখছি। সম্রাট। এটা বাবা, এই বড় রাখো দেখি। গরু বিকছে না নি? কটা বেচছো? 10টার 10টাও রইছে। কোন দিন লই আইছলে? একটাও বিকছে না নি? দাম দর অইছে না নি? বেচো না কেনে? একটু কমাও না কেনে বেচিয়া? ইনশাল্লাহ কালকে কমে দিব। কালকে কমে দিব, আশা আছে। আজকে দাম একটু কমে গেছে নাকি দাম? আজকে দাম কম নি একটু? বাড়ছে নি? আচ্ছা, যাই হোক, কেউ কমছে আর কেউ বাড়ছে, বুঝিয়ার না কিলা কিতা ঘটের ঘটনা। হ্যাঁ? তোমারটা তুমি লও না, না ইয়া। তোমার টেন্ডার লও না তুমি ইয়া। না, তোমারটা না রে বা, মন ভালা না, মন ভালা না। গরু বিকছে না, এটাও সাক্ষাৎকার দিবা গিলা। হ্যাঁ। সাইফুল ভাই, সাগর ভাই, দয়া করিয়া আগামীকাল লামাকাজি দেখাইবা, হ্যাঁ? লামাকাজি তো আজকে না কালকে দেখাইলাম। লামাকাজি তো খালি দেখাইলে অইতো না, অন্য বাজারগুলা দেখাইতাম অইবো। কালকে দেখি আমরা কোন বাজার দেখাইল যায়। ভাই সাহেব, বাড়ি কোন জায়গা? ভাই, লোকাল সিলেট। লোকাল তো আমি জিগাইছি না, আমি কইছি লোকালে। ও, ছাতক থাকি আইছইন? এর লাগি বুঝা, গরু কটা লই আইছইন? গরু আছে আলহামদুলিল্লাহ, 52টা। বেচিছইন কত রেটে বেচিছইন? বিভিন্ন রেটে, কোনোটা লাখ, কোনোটা 1.5 লাখ, 90, 95, বিভিন্ন। এখন দাম কম না বেশি? পাইকার সব ক্ষেত্রে পাইকার আছইন, যারা হোলসেলার এরারে পাইকার কয়, এখন সব বিজনেস হোলসেলার। এগু বিজনেস? জি। ও, বুঝছি, ও যে সুদরে কয়, এগু সুদ নায়, এগু অইলো গি কিতা মুনাফা। মুনাফা। সে ওটা ব্যাংকিং সিস্টেম। হ্যাঁ, ঠিক আছে। যেছা হোক, আপনে তো আছইন লাইনো। জি ভাই, আছি। আপনার লাখান ইয়াং মানুষ অকল আগুয়াই আইলে আরো বাড়বা। আরো বাড়বা, হ্যাঁ, ইনশাআল্লাহ। দর্শক অকল দেখরা। দরকার আছে, হ্যাঁ। দরকার আছে, সব ক্ষেত্রে মানুষের দরকার আছে নাই। আজকে বাসাত যাইবা নি না থাকবা? বাসা কান্দাত আছে, কিন্তু যাইতে আইতে সময় লাগে না। আচ্ছা, ঠিক আছে, ঠিক আছে। বেজান টেকাউকা খেয়াল করি রাখইন জানো, ইনো মলম পার্টি আছে, বুঝছো নি? মলম পার্টি হুঙ্গাইয়া নিবোগি, বেগো টেকাউকা তাহলে খেয়াল করি রাখইন জানো। ঠিক আছে? জি। আমার ভাইরার ছবি তুলো। তোমার ভাইরা নি? জি, ওই। ভাইরা উঠতা না, শরমাইরা ভাইরা। তোমরা দুইও ভাইরা মিলিয়া নি পাইকারি? জি ভাই, চলের। কিতা খবর? না, ও তো চলে। কোন সময় আইছো? আমি তো সারাদিন থাকি চক্কর দিরাম, আমি আসলাম গোলাপগঞ্জ, গোলাবাজার, চক্কর দিরাম ভাই। এখন আইছি ও আধা ঘন্টা। মোটামুটি আছে। আমরারে তুলিয়া দিতে পারতাম। এনে ভাই দুঃখ। আমার আজমুদ্দিন ভাই সাক্ষাৎকার। দূর গাই লইয়া খুব বিশাল, ইটা গাই নু দেখি। না বাবা, ইটা কম্বল যে মোটাও দেওয়া। মাংস অইবো খালি কম্বল লইবো 1-3 মণ। না খারাপ অইছি। ইটা সাইজ ভালা গরু। কয়টা গরু আপনার? গরু আছে 30টা। বেচিছেন কয়টা? বেচিছি 12-14টা। 12-14টা। ইটা কিন্তু অস্ট্রেলিয়ান নি? Australia, Australia. Australia নিজে পালছইন না লইয়া আনছইন? কিনি আনছি। ডাইরেক্ট কিনি আনে? এখন দাম দর কিলা অর বুঝইন নি? দাম তো ওর দাম আমার তো কোনো দাম না। মানে মূল দাম অর না নি? বেচার মতো কোনো দাম দর না। আচ্ছা, আচ্ছা, বুঝছি। এখন আশা আছে নি কালকে আগুয়াইতে জোড়া? দেখা যাক। হ্যাঁ, বুঝছি। বিশাল আইয়ো, বিশাল। যাই হোক, দর্শক, আমরা অত সময় দেখাইলাম, বাজারর বড় বড় গরু কয়েকটা আমরা দেখানোর চেষ্টা করছি। আমরা বাজারর ঢুকিয়া বাম সাইডে যে গলিগুলা আছে, প্রথম গলিগুলা, এই গরুগুলা দেখাইলাম। আজকের মতো আমরা ওখান থাকি লাইভ শেষ করে দিলাম। দেশ বিদেশে যারা দেখলা, সবকে ধন্যবাদ জানাইলাম। আমি সাংবাদিক আমির হোসেন সাগর। আবারও আমরা অন্য কোনো লাইভ লইয়া আপনার লগে আইব। ও পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। বিদায় নিয়া গিয়া, আল্লাহ হাফেজ। জি, আমরার এগু অইলো গি সিলেটের ম্যাগাজিন টিভি।